有一隻忽然間嗨咗嘅鸚鵡出現咗喺你家，我哋睇下佢。佢上上下下咁樣就係一種嘅跳舞嚟㗎，其實。呢隻鸚鵡聽講係咧你老婆個大家姐所養嘅鸚鵡女小雲噃。係啊，佢係小雲啊！你睇下，人哋搞佢咧，佢就揾隻手咧係。佢個口嚟㗎喎。捅開人啊！但係你應該引佢繼續跳舞喎。你唔好搞佢啊！繼續噏。Head and shoulders, knees and toes, knees and toes, knees and toes. Head and shoulders, knees and toes。呢個又要嗌破啊！聲嘅耳仔啊！吉到兩個窿咪得。佢咧喺度噏，其實就喺度跳緊舞啦。佢咧係聽呢個嘅兒歌咧，係會忽然間嗨起上嚟嘅舞嚟嘅。